안녕하세요. 지구의 옹골트. 아니? 일단 여보는 이거 있는 사람들이 커피가 아주 맛있네요. 자기가 인정할 정도. 잘 맛있어. 도쿄 이번 여행 중에 제일 맛있는 커피라고 합니다. 아 그러네. 빵은 약간 토스팅을 했고 드셔볼게요. 맛있어. 되게 담백하네. 우리는 지금 에그타르트를 에그타르트. 저희는 오늘 여기 도장 한번 빼겠습니다. 가봅시다. 에스메랄다 서비스 디파트먼트. 아! 12시 5분이야! 어? 내가 그럼 그렇지 뭐. I'm waiting for you. 저는 간단하게 한 7개 정도? 간략하게 4개만. 하나씩 낱개로 포장이 돼 있고요. 오, 진짜 바삭해 보인다. 짜란. 이 영롱한 상태를 보십시오. 맛있어. 맛있어. 여러분, 시부야에 오시면 저 에그타르트 집은 꼭 가야 합니다. 진짜 맛있습니다. 저 에그타르트, 수많은 에그타르트를 먹어봐 왔지만 여기가 정말 잘합니다. 추천. 근데 여기 한참 다시 없는데. 있어요? 먹어봐. 아 이게 좀 찍으면 안 되네. 그것이 오아시스 팬은 아니지만 팬이야? 아님 저리 꺼져.
예, 드디어 구했다. 와우. 여기가 바로 비싼 동네. 나는 이 건너에서 구경만. 중국인들이 진짜? 이렇게까지 준비했어. 아침에. 좋겠다. 이까번쩍하다. 냄새 괜히 좋아. 당장 길빵하고 싶지만 참겠습니다. 여기가 그리프? 냄새 맡아보세요. 아, 네. 냄새를 맡고 중국 것도 Thank you for watching. Alright, see. Thank you. And coffee. ありがとうございます. 꽤 비싸 보인다 진짜. 이게 10,000원이라고요? 와 진짜. 이게 콜롬비아? 네, 콜롬비아. 아싸라비아 콜롬비아? 기대했던 건 많지. 응. 좋은 퍼포먼스는 안 나오는 것 같아요. 맛도 그럴 것 같고요. 응. 어때요? 돈카페예요? 맛이 있어 없어? 그것만 말해. 없어요. 나도 먹어볼래. 응. 이게 무슨 말이야? 괜찮을까요? 낭만이다 낭만. 딱 앉을 수 있는 데도 있고 좋다 여기. 여기서 길 빼볼게요. 네. 근데 이게 한 개에 얼마였어? 되게 쌌어. 한 1,200원? 1,300원? 2,000원도 안 했어. 감 나올 때 먹으면 맛있을 것 같아. 에펠타워 앞에서 이거 먹으니까 되게 프랑스 사람 된 것 같거든요. 그 에펠탑 앞에서 에펠탑이야? 크루아상 먹는 그런 느낌인 거죠. 그 다음은 유명한 거 메론. 이게 더 맛있어. 진짜 얘를 먹었어야 됐네. 맛있네? 네. 얘를 먹어야 된다.
예쁘다네. 우리가 하는 일. Which is Kaido? Ah, sorry. This is Dodo. Kaido. Sorry. Oolong tea and shochu. Okay. 깍두기 먹고 싶어. 양배추를 너무 많이 먹었나? 그래서 배가 불러. 근데 얘가 딱 입가심이 된다, 그치? 여기 있다. 잠깐 여기는 메모리 있어. 얘 핑크색도 있네? 머리가 그냥 가만히 있어. 이거는 메모리 있다. 아, 이거 내가 왔었어? 와. 진짜 귀엽다. 오늘의 전리품 제일 잘 선택. 이게 오늘의 마지막 밤 최후의 만찬입니다.